বন্ধুরা নমস্কার, আমি ডাক্তার জয়ন্ত বাইন, প্লাস্টিক এবং কসমেটিক সার্জন। আমরা আজকে ম্যাডামকে দেখতে পাচ্ছি, ওনার ব্রেস্টটা দেখুন, দুদিকেরই ব্রেস্ট ঝুলে গেছে, কারণ ওনার একটা বাচ্চা আছে, ব্রেস্ট ফিডিং করিয়েছেন এবং বয়সের সঙ্গে সঙ্গে ব্রেস্টে কিছুটা স্যাগিং হয়, তো ব্রেস্টটা ঝুলে এসছে। আমরা ওনার ব্রেস্টে কিন্তু খুব বেশি যে সাইজে বেড়েছে সেটা বলবো না, ব্রেস্টটা বেসিক্যালি নিচের দিকে ঝুলে এসছে এবং সাইজে কিছুটা বেড়েছে, এবং পেশেন্ট যিনি নিজেও বলছেন কি স্যার সাইজটা আমার অতটা প্রবলেম না, যতটা না নিচের দিকে স্যাগ করে গেছে। তো আমরা এই ম্যাস্টোপেক্সি বা ব্রেস্ট লিফট করব। আমরা ব্রেস্ট রিডাকশন করে থাকি, ব্রেস্ট অগমেন্টেশন করে থাকি। এটা ব্রেস্ট লিফট সার্জারি, যেখানে আমরা ব্রেস্টের বেশি অংশ কেটে বাদ দেবো না, কিন্তু ব্রেস্টটাকে আমরা উপরের দিকে তুলে দেবো। এটাকে ब्रेस्ट लिफ्ट सर्जरी बोले। तो दोस्तों नमस्ते, मैं डॉक्टर जयंत, प्लास्टिक एंड कॉस्मेटिक सर्जन। आज हम आप लोगों को दिखाएंगे, ये जो मैडम आई है इनका देखिए ब्रेस्ट नीचे सैग हो गया है, क्योंकि उनका एक बच्चा है और ब्रेस्ट फीडिंग भी करवाए हैं। तो आफ्टर ब्रेस्ट फीडिंग ब्रेस्ट का ऐसा सैगिंग होता है, तो ये सैगिंग होकर देखिए उनका ब्रेस्ट का उतना साइज में नहीं बढ़ा है, लेकिन थोड़ा नीचे आ गया, तो इसको ब्रेस्ट का सैगिंग बोला जाता है। इस ब्रेस्ट को हम लोग ऊपर लिफ्ट करेंगे, हमको उतना ब्रेस्ट का ऑगमेंटेशन होता है, ब्रेस्ट का रिडक्शन होता है। ये ब्रेस्ट लिफ्ट है, ज्यादा इसमें ज्यादा टिश्यू हम लोग बाद नहीं देंगे, लेकिन टिश्यू को ऊपर हम लोग इसको करेंगे। तो चलिए आपको दिखाते हैं कैसे ब्रेस्ट लिफ्ट या ब्रेस्ट ऑटो ऑगमेंटेशन कैसे करते वो आपको आज दिखाते हैं। আমাদের মার্কিং কমপ্লিট হয়েছে। আমরা ওনার প্রপোজ নিপিল এরিওলা কমপ্লেক্স যেখানে হবে সেই জায়গাটা করেছি। এই নিপিল এরিওলা কমপ্লেক্সটাকে আমরা উঠিয়ে উপরে নিয়ে আসবো এবং এইভাবে আমাদের স্টিচ মার্কিং আসবে, এই দুটো পিলার জুড়ে যাবে এবং এই জায়গাটাতে আমরা নিচের দিকে নেমে এলে পরে ब्रेस्टটাকে আমরা লিফট করেছি বলে মনে হবে, और ब्रेस्ट लिफ्टेड হবে। सो हम लोग का मार्किंग कंप्लीट हुआ है। ये जो निपिल एरियोला कॉम्प्लेक्स है इधर शिफ्ट हो जाएगा और इस एरिया से कटिंग होगा और हम लोग ऐसे स्टिचिंग करेंगे, तो ब्रेस्ट लिफ्टेड हुआ है लगेगा। ठीक है, तो बंधुरा এবারে আমরা সার্জারি শুরু করতে যাচ্ছি। तो दोस्तों हम लोग सर्जरी स्टार्ट कर रहे हैं। बोले दिन सो हम लोग इंसिशन दे रहे हैं एरियोला पे, আমরা एरियोलाते इंसिशन দিচ্ছি। सो व्यूअर्स आप लोग देख सकते हैं, हम 48 घंटा हुआ है इनका सर्जरी किया था। पेशेंट को सर्जरी करने के बाद हमने उनको छुट्टी कर दिया था, तो आज वो आई है ड्रेसिंग करवाने के लिए। तो आप लोग कंपेयर कर सकते हो कि सर्जरी के पहले ब्रेस्ट कैसा झुला हुआ था, वो नीचे हैंग कर रहा था, और ये जो निपिल एरिया कॉम्प्लेक्स था वो नीचे था। तो देखिए हमने साइज को छोटा किया, तो साइज छोटा हुआ है, बहुत अच्छा दिख रहा है। और जो निपिल एरिया कॉम्प्लेक्स नीचे था उसका हम ऊपर लाए हैं, तो बहुत अच्छा रिजल्ट आया है। और अगला 6 to 8 वीक्स से फाइनल या फुल रिजल्ट मिलेगा। तो मैं रेगुलरली बाइन क्लिनिक कलकत्ता में ब्रेस्ट रिडक्शन सर्जरी करता हूँ। अगर ब्रेस्ट रिडक्शन को लेकर आप लोग का कोई क्वेश्चन है या कोई क्वेरी है, नीचे मेरा व्हाट्सएप नंबर दिया हुआ है, इस व्हाट्सएप नंबर पे आप संपर्क कर सकते हैं। मैं सारी क्वेश्चंस का आंसर दे दूंगा, आपको क्वेरी का आंसर दे दूंगा, बात भी हमारे साथ कर सकते हैं। और ये वीडियो को अगर अच्छा लगता है तो लाइक करें, शेयर करें और इसको मेरा चैनल को सब्सक्राइब करें। तो ভিউয়ার্স আপনারা দেখলেন আমরা ব্রেস্ট রিডাকশন পেশেন্ট ব্রেস্ট রিডাকশন সার্জারি এনার করেছিলাম। তো আজকে 48 ঘন্টা হয়েছে, আমরা 24 ঘন্টা পরেই ওনাকে ছুটি করে দিয়েছিলাম। ওনার যেহেতু কাছাকাছি বাড়ি, উনি বাড়িতে চলে গেছিলেন, তো আজকে ড্রেসিং করাতে এসেছেন। তো আপনারা দেখতে পাচ্ছেন সাইজটা কত সুন্দর হয়েছে, যে ব্রেস্টটা স্যাগ করে নিচে নেমে এসেছিল সেটা উপরে আমরা লিফট, খুব সুন্দর লিফটেড হয়েছে। যে নিপিল এরিওলা কমপ্লেক্স নিচে ছিল সেটা আমরা উপরে নিয়ে আসতে পেরেছি এবং সাইজটা খুব ভালো হয়েছে। এবং এই যে ভলিউমটা দেখছেন, এটা যেহেতু ইমিডিয়েটলি 48 আওয়ার্স আফটার সার্জারি, 48 ঘন্টা পরেই, যেহেতু আপনি জাস্ট 48 ঘন্টা পরে দেখছি আমরা, এখনো কিছুটা ফোলা রয়েছে, এই ফোলাটা আরো কিছুটা কমবে, হালকা কিছুটা স্যাগ হবে এবং দেখতে আরো সুন্দর লাগবে, আরো ন্যাচারাল লাগবে। তো আমি বাইন ক্লিনিক কলকাতাতে ব্রেস্ট রিডাকশন সার্জারি রেগুলারলি করি। যদি আপনাদের জাইগ্যান্টোমেস্টিয়া বা ব্রেস্ট অনেক বড় হয়ে গেছে, সেই জন্য অসুবিধেগুলো হয়, আপনারা আমাকে ফটো পাঠাতে পারেন। নিচে আমার হোয়াটসঅ্যাপ নম্বর দেওয়া রয়েছে, সেখানে কলও করতে পারেন। আমি আপনাদেরকে কি করতে হবে, কত খরচ হবে, সমস্ত ডিটেলস বলে দেবো। ভিডিওটা যদি ভালো লাগে লাইক করবেন, শেয়ার করবেন, আমার চ্যানেলটাকে সাবস্ক্রাইব করবেন। ভিডিওটা দেখার জন্য ধন্যবাদ, নমস্কার।